มาเด้อพี่น้องจ้า หมากเชอรี่สดๆ ใหม่ๆ ลูกใหญ่ๆ แดงๆ จ้า เต็มถังเลยจ้า เต็มถังเลย สวัสดีค่ะ สวัสดีพี่น้องเอฟซีสู่ผู้สู่คนเด้อจ้า มื้อนี้มาเจอกับรถอีกแล้วนะคะ มื้อนี้มาในมาดใหม่พี่น้อง พี่เขามีอาวุธนะคะ มีอาวุธมานำพุ้นนะคะ เตรียมพร้อมจ้ะพี่น้อง เดี๋ยวสิพาพี่น้องนะคะ มาเก็บบักเชอรี่ค่ะพี่น้อง เอาบ่ถึงนะคะ นี่ ต้นลาวสูงนะคะ ต้นนี้เป็นเชอรี่บ้านนะจ๊ะพี่น้องจ้า อยู่ข้างบ้านเอง นี่เลยนะคะ อยู่ข้างบ้านนี่เองค่ะ แต่ว่าลูกเอาบ่ถึงนะจ๊ะ พอลูกเอาบ่ถึงลูกก็เลยเอาไอ้ที่แนวสอยมานำจ้ะพี่น้อง เดี๋ยวตามไปเบิ่งนำกันเลยจ้า บ่มีผู้ถือกล้องให้นะคะพี่น้อง กัดทุลักทุเลนะคะ ด้วยความที่ว่าอยากให้พี่น้องได้เห็นนำนะจ๊ะ ว่ารถสอยแบบใดนั่นเองจ้า พุ้นนะพี่น้อง ใกล้สิเต็มถังแล้วจ้า มีแต่หน่วยงามๆ ค่ะพี่น้องจ้า ก็มีหน่วยใดที่เพิ่นเสียลูกก็จะเอาออกนะคะ มีแมงกินหยังแหน่ก็เอาออกนะคะพี่น้องจ้า เพราะว่าหลายแฮงนะคะ ลูกก็จะเอาไปเกือบเต็มถังนี่แหละจ้าพี่น้องค่ะ พุ้นนะ มีแต่หน่วยงามๆ นะคะ เอ้ย ใกล้สิเต็มถังแล้วจ้ะพี่น้องนะ ม่วนหลาย ได้แล้วจ้ะพี่น้อง แต่ว่าเทิงต้นก็ยังดกอยู่คือเก่าจ้ะพี่น้อง กินบ่เบิดอีกคือเก่าล่ะค่ะ ยังหลายหลายจ้ะพี่น้อง ดกคักดกแน่ เบิ่งแน่พุ้นนะ โอ้ย ดกอย่างคักพี่น้องจ้า กินแบบสะใจอีกแล้วจ้า มาเด้อ ผู้ใดอยากกินบักเชอรี่ก็มาเก็บเอาเด้อจ้ะพี่น้อง หลายคักหลายแน่จ้ะ ดกคักดกแน่ค่ะ เดี๋ยวบาดนี้รถสิพาพี่น้องนะคะ ไปล้างทำความสะอาดนะคะ ไปเจอกันอยู่บ้านค่ะ นี่พี่น้องคะ นี่ก็คือหมากเชอรี่นะคะ ลูกกะกำลังสิล้างนะคะ ล้างน้ำให้สะอาดก่อนจ้ะพี่น้องจ้า นี่นะคะ เชอรี่สดๆ ใหม่ๆ พี่น้อง เดี๋ยวลูกขอทำความสะอาดก่อนเด้อจ้าเด้อ เดี๋ยวจั่งมาเบิ่งตอนล้างแล้วเรียบร้อยค่ะ เรียบร้อยจ้ะพี่น้องจ้า ล้างมาแล้วเรียบร้อย เดี๋ยวสิพาพี่น้องมาซิมนะคะ ว่าปีนี้แซ่บบ่นะคะ แต่จริงๆ อะ รถไปซิมมาแล้วล่ะ แต่ว่าอยากซิมให้พี่น้องเบิ่งนำนะคะ ว่าแซ่บบ่ปีนี้นะคะ เพราะว่าบางปีก็บ่หวานจ้ะพี่น้องจ้า มาซิมแล้วก็มาเบิ่งนำกันว่าปีนี้สิหวานส่ำใดนะคะ สีเข้มแล้วนะคะ หว่าง 2-3 มื้อลูกก็ไปจอบซิมมาแล้วเด้พี่น้อง นี่นะคะ ข้างใน บางคนก็สิว่า รถ อัน บ่มีแมง บ่มีหนอนบ่นะคะ บางต้นก็จะมีหนอนเลยจ้ะพี่น้องจ้า แต่ว่าปีนี้นะคะ ต้นเนี่ย ตั้งแต่รถกินมานะคะ บ่ทันได้เห็นหนอนนะคะ เพราะว่าบางปีก็หนอนก็จะหลายจ้ะพี่น้องจ้า ลูกแกะให้พี่น้องเบิ่ง แล้วก็สิซิมเด้อบาดนี้ หวานพี่น้องคะ หวานชื่นใจ ในออกนะคะ ผ่าเบิ่งก่อนนะคะ เนี่ย เราผ่าให้เบิ่งนะคะ เพิ่นก็จะบ่มีหนอน บ่มีหยังจ้ะพี่น้อง บ่มีหนอน บ่มีหยังนะคะ บางต้นจะหนอนหลายนะคะ แล้วผ่าหลายๆ ลูกให้พี่น้องเบิ่ง บางปีหนอนหลายๆ ค่ะพี่น้อง อาจจะเป็นช่วงเพราะว่าช่วงอันนี้เพิ่นฝนตกลงมาใส่ประมาณจั่งซี้นะจ๊ะ จ้ะพี่น้องค่ะ เห็นบ่ ฉ่ำๆ หวานพี่น้องคะ หวาน หวานอร่อย คู่ถังนี่ พี่น้องจ๋า คู่ถังนี่ คือปีกาย ปีกายจะหมากเชอร์รี่บ่หลายนะคะพี่น้อง ปีนี้เชอร์รี่หลายทุกต้นเลยจ้ะ ดกทุกต้นนะคะ บ่ทนกินจ้ะพี่น้องจ๋า คืออยากกินหลายปานใดก็กินเลยจ้ะพี่น้องคะ บ่ต้องย้านเบิด เพราะว่ากินบ่ทันค่ะพี่น้องจ๋า หล่นถิ่มเบิด กินบ่เคยทันจักปี เชอร์รี่ เชอร์รี่ สดๆ แดงจริงๆ ค่ะพี่น้องจ๋า หมากเชอร์รี่ เชอร์รี่นะคะ หรือภาษาเยอรมันเพิ่นก็จะเอิ้นว่าเคียร์เชอร์นะคะพี่น้องจ๋า เคียร์เชอร์ ก็เป็นผลไม้อีกหนึ่งชนิดนะคะ ที่เรากินได้ กินได้แบบว่าบ่เบื่อเลยจ้ะพี่น้องจ๋า กินได้ตลอดจนกว่าสิเบิดนั่นล่ะจ้ะ พอเพิ่นใกล้สิเบิดนะคะ เพิ่นก็จะเริ่มมีหนอน เพราะว่าสิมีหน่วยเน่านะคะ พอมีหน่วยเน่าแล้วก็แมงวันสิมาตอมนะจ๊ะ เพิ่นก็จะเริ่มมีหนอน แต่ตอนนี้เนี่ยเพิ่นเพิ่งจะสุกใหม่ค่ะพี่น้อง เพิ่นก็เลยบ่ทันได้มีหนอนนะคะ บ่ทันมีหนอนหรอกจ้ะพี่น้อง ยังใสสะอาดปิ๊งๆ เลยนะคะ สิว่าไปก็คือบักหว้าบ้านเฮาเนาะจ้ะ บักหว้าฝรั่ง หวานค่ะพี่น้อง ชื่นใจนะคะ หวาน ต้นนี้จะหวานค่ะพี่น้อง มีอยู่สองต้นนะคะ อีกฝั่งหนึ่งจะบ่หวานแฮงปานใดนะคะ แต่ว่าต้นนี้จะหวานกว่าจ้ะ อร่อย หวานอร่อย พี่น้องคะ แฮงเพิ่นสีดำคล้ำนะคะ แฮงหวานจ้ะ ลูกก็มักกินแบบว่าอมเปรี้ยวแหน่ อมหวานแหน่ ส่ำนี้ลูกว่าพอดีนะคะ เพราะว่าถ้าเพิ่นสุกแฮงกว่านี้ก็คือเพิ่นสีดำแฮงกว่านี้จ้ะพี่น้องจ้ะ เพิ่นสิหวานหวานนะคะ หวานแฮงโพดนะ หวานแฮงโพดจ้ะ คลิปนี้ก็ขอขอบคุณ FC สู่ผู้สู่คนเด้อ พาไปเก็บบักเชอร์รี่ แล้วก็เอามาซิมนำกันนะคะ ปีนี้ได้กินเชอร์รี่แล้วนะ เพื่อนอวดนะคะ คนขี้อวด อวดบักเชอร์รี่ค่ะพี่น้องจ้ะ ขอถ่ายรูปนำเด้อค่ะเด้อ งามๆ นะคะ สุดยอดจ้ะ กินมื้อสองมื้อก็เบิดแล้วจ้ะ รถจกอยู่บ่เซานะคะ อยู่จังซั่น แล้วเราก็เอาไปลาดนำนะคะ ช่วงรอลูกค้า เปลี่ยนผ้าแล้วเรียบร้อยก็กินค่ะพี่น้อง โอ้ย ชื่นใจนะคะ เอาไว้ในตู้เย็น แล้วก็เบิดค่ะพี่น้องจ้ะ บ่ได้หลายมื้อเด้อจ้ะ เต็มที่ก็สองมื้อเบิดจ้ะ บักหว้า บักหว้าฝรั่งค่ะพี่น้องจ้ะ คลิปนี้รถต้องขอตัวไว้ส่ำนี้ซะก่อนนะจ๊ะพี่น้องจ้ะ พบเจอกับรถได้ใหม่ได้ในคลิปหน้าเด้อ คลิปนี้ไปแล้วจ้า บ๊ายบายค่ะ